ప్రజలకు ఎప్పుడు ఏ ఆపద వచ్చినా, విపత్తు ముంచెత్తినా తమ వంతు సాయం చేయడానికి తెలుగు చలనచిత్ర పరిశ్రమ ప్రముఖులు ఎల్లప్పుడూ ఓ అడుగు ముందుంటారు. ఏపీ, తెలంగాణలో భారీ వర్షాలు, వరదల కారణంగా ప్రజలు ఇబ్బందులు పడుతున్నారు. వరద బాధితుల సహాయార్థం చేపట్టే చర్యల కోసం మ్యాన్ ఆఫ్ మాసెస్ ఎన్టీఆర్ కోటి రూపాయల విరాళం ఇచ్చారు. ఏపీ సీఎం రిలీఫ్ ఫండ్ కు 50 లక్షలు, తెలంగాణ ముఖ్యమంత్రి సహాయ నిధికి మరొక 50 లక్షల రూపాయలు ఇచ్చారు. ఆయన తర్వాత మరికొందరు విరాళాలు ప్రకటించారు. మాటల మాంత్రికుడు గురూజీ త్రివిక్రమ్ శ్రీనివాస్, ఆయనతో వరుసగా సినిమాలు నిర్మిస్తున్న హారిక అండ్ హాసిని క్రియేషన్స్ అధినేత సూర్యదేవర రాధాకృష్ణ, సూర్యదేవర నాగవంశీ 50 లక్షల రూపాయల విరాళం ప్రకటించారు. ఏపీ ముఖ్యమంత్రి సహాయ నిధికి 25 లక్షలు, తెలంగాణ ముఖ్యమంత్రి సహాయ నిధికి 25 లక్షలు ఇస్తున్నట్లు ఓ ప్రకటనలో తెలిపారు. డీజే టిల్లు స్క్వేర్ తో పాటు పలు హిట్ సినిమాలు చేసిన యంగ్ హీరో స్టార్ బాయ్ సిద్ధు జొన్నలగడ్డ ఏపీ, తెలంగాణ 2 తెలుగు రాష్ట్రాలకు ఆయన 30 లక్షల విరాళం ఇవ్వనున్నట్లు తెలిపారు. ఏపీ సీఎం రిలీఫ్ ఫండ్ కు 15 లక్షలు, తెలంగాణ సీఎం రిలీఫ్ ఫండ్ కు 15 లక్షల విరాళం ప్రకటించారు. ఇది కొంతమందికైనా ఏదో ఒక విధంగా ఉపయోగపడుతుందని ఆశిస్తున్నాను అని చెప్పారు. మరో యువ కథానాయకుడు విశ్వక్ సేన్ ఏపీ, తెలంగాణకు 5 లక్షల చొప్పున విరాళం ప్రకటించిన సంగతి తెలిసిందే.